আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার দর্শক অকল, আমার অনুরাগী অকল, আইজকু খুব সুন্দর একটা সুসংবাদ লইয়া আইছি। আপনারা যারা আমার ওয়াজ নসিহত হুনইন বা আমার চ্যানেলো আইয়া যেতাও হুনইন আর কি, আলহামদুলিল্লাহ, আপনারারে ধন্যবাদ দিয়ার, মুবারকবাদ। আর প্রায় সময় আমার ভিডিও দেখবা, আমি এক জাগাত বইয়া ওয়াজ করিয়ার ইলা বুঝা যায় না, খালি দেখা যায় ফালাফালি করিয়ার। আসলে স্ট্যান্ড নাই, স্ট্যান্ড না থাকার কারণে মানে আতে কাঁপে, আর কুনু খানো থইয়া যে করতা ইলা সুবিধা অয় না। তে আমার ই অসুবিধা দেখিয়া আমরার এইউ ব্লগর আমিরুদ্দিন সাবে আমার লাগি একটা স্ট্যান্ড হাদিয়া করছইন আর কি। তাইন সৌদি আরব থাকি অর্ডার করছইন, আর কেরালার কোম্পানিয়ে আইজকু আনি আমারে অউ হাদিয়াটা দিছে। অউ একটার ভিতরে কিতা আছে এখনো জানিয়ার না, আপনাইনতর সামনে খুলমু ইনশাআল্লাহ। এইউ ব্লগর আমিরুদ্দিন সাবে ই হাদিয়াটা দেওয়ার কারণে অন্তরর অন্তঃস্থল থাকি ধন্যবাদ দিয়ার, মুবারকবাদ দিয়ার। আল্লায় আপনার হায়াতে তৈয়বা দান করউক, আল্লায় আপনার তিজারতরে কবুল করউক, মঞ্জুর করউক। আর যারা আমরার চ্যানেলরে ফলো করি রাখছইন বা সাবস্ক্রাইব করি রাখছইন, সারারে অন্তরর অন্তঃস্থল থাকিয়া ধন্যবাদ, মুবারকবাদ। অউ আমি কাটিলিছি আর কি। বিসমিল্লাহির রহমানির রহিম। আল্লায় জানইন আবু বুঝাইয়ার না ইগুর ভিতরে কিতা আছে। মনো কয় স্ট্যান্ড অইবো। ফটোত দেখা যার স্ট্যান্ডও লেখান। বিসমিল্লাহির রহমানির রহিম। বারো রে বা। বারো না কেনে। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। দেখরানি, আমিরুদ্দিন সাব, আপনে খুব বালা মনর মানুষ। আর তাইন আমার লাগি স্ট্যান্ড এগু পাঠাইছইন, দেখরানি। তান লাগি সারায় দোয়া করবা, তান পেজ অকটারে ফলো করি রাখবা, সাবস্ক্রাইব করবা, বেশ বেশ করি লাইক করবা। অউ দেখরানি, আইজ থাকি ইনশাআল্লাহ ওয়াজ আর ফালাফালি অইতো নায়। অউ দেখরানি, স্ট্যান্ড অলা খাড়া করমু, আর দুম সুন্দরভাবে ইনশাআল্লাহ ওয়াজ করমু। দোয়া করবা, সারা লগে থাকবা, আর আমার আপনাইনতর মূল্যবান সময় দেওয়ার কারণে ধন্যবাদ, মুবারকবাদ।